各位聽眾，閣再歡迎咱倒轉來檳城福建的節目。這禮拜咧，毋是講鬼故事個，特別我講紅毛鬼的故事。Halloween 是紅毛破肚。我講紅 Halloween 是紅毛破肚啊，特別毋知人啥物叫咩。哦，來，哇，喲，啥物聲來？喲，這個男男係邊記哩哦？冇多一下，冇多一下。哦哦，當今咧，我幫人講你，就就 echo 啊邊，是男男 echo。Hello hello，啊男男會 echo，啱啱都講話是個開麥。冇是，sorry 是唔是我嚇 testing 啫？是唔是你 echo？嚇死我上面。你無整 headphone 呀？你無整 headphone 呀？maybe 無整 headphone 係咪掉去啊？嗯。有我有穿啊。哦，閣有啊，阿明。誒，開心喎，叫住老焦個啦，都轉來啊！開心誒，無，我三隻接來呢，我以為我去漲嘅。無大媽我又唔對，靠接來。哦，我看到你。係咪咪個點？係咪咪是路啊？嗯哼嗯哼，開始我做啦，你拜拜。咪跟住啦，我變漲嘅，我變漲嘅，我交出呢。哦，漲一個來啊！差乜人講？差乜講？Halloween，OK。嚟來，又等陣介紹我特別嘉賓先。這擺咧，我只無閒，我就食物件，所以我介紹人啊，攏家己講，OK。老焦食久無來咧，七條長衫變做五條，當今。誒，無了，變九條了。個背一堆啊，個背一堆啊。誒，我開到後啊，嗬，開到後比 last time 更加肥去。呀。嗯，毋知做咩。我共你講過嘅嘛，無國來的人食一真正袂大隻，愈來愈肥嘅。了真正肥啊！哦。安怎啊？安怎係意思 off air？ Oh shit！我未記 start YouTube 個。Oh my god！真嘅。真正未記嘅。我個就係煮咁上，未記開，未記開 live 哦，當今冇個 live，OK。Oh my god！啊，歡迎啊 YouTube 嘅人，sorry 我冇講一陣去，特別我冇冇講實隻字個啦，我如果講了，所以幫可能聽熟啫。第二道嘅 YouTube 嘅人嗬，這禮拜我特別今日真正特別咯，我哋老焦食久無轉來了嘅。九條長長衫，我上個變五，就買就變九條長衫。為話我歡迎各位聽眾大家好。你話揸 data，唔知你用你 data？我用 data。哦，OK，咁講係咪啊？冇用 data 了。有個阿韓咯，老焦歡迎阿韓。嗨，大家好。老焦阿蕉。 Hello hello。老焦毛毛，無，老焦林林。 Hello hello，大家好。了個有老焦，毋知走去撞嘅啊未？啊，太心。已經走去撞嘅啊。OK。Halloween，頂到嘅時，細漢時，無人慶祝 Halloween 嘅。到底馬來西亞，攏有咩下哈？阿蕉，咱細漢時乜有 Halloween？無嘅啦，特別你捌裝過啊？捌。你裝啥物？九馬路我阮無去過，無裝過，個了阮毋知。等陣攏家己講，先攏講攏裝啥物成咧，我食啊個共你講。我得有。攏阿妹，Australia 有慶祝嘅阿韓？有誒，特別無看到囡仔囝出來 trick or treat，討討討糖的喎，毋知呢？是美國有可能。哦，特別大人就有咯，有裝咯。彼日我的 hostel 伊人早做嘛，因為31號這伊正日是我人愛考冊了嘛。了我的 hostel 拜四的時就做成咯，特別我有 class 啊，我無去。那做咩？做去 canteen 做一過食咯，愛穿 costume 咯。這 costume party 咧啊！啊，特別佇啊，佇若是佇 city 啊，伊會伊的 bar 啊，啥物啊，本是有的啦。我較老熱，去啉酒的時穿啊，都老熱啊。咱別人講者，咱會食物件。我嘛 mute。 I think Malaysia 是 clubbing。喂喂話，喂喂話，你 take over 者，please，我 mute 阿咪啊，OK。 I mean clubbing 若是，咱咱這邊是 because of clubbing 啦較濟，了較有去較有去這個無呢，平時嘛那有。嘛嘛過來啊！厝內嘛那嘛那厝內嘛那有 celebrate 這個 Halloween 的。咱厝內有裝的，有裝啥 Halloween 的，係咧蜘蛛絲啊，係咧金瓜啊，係咩喎？欸，我問你是，這個是 Halloween 是外國人的風俗來遐，還是伊佮宗教是無關係的遐？無。就是哦，所以成日講吼，when 這個 Halloween 啊，成日講我去 Halloween 的 party 係咪喎？了我 auntie 是 Christian 的嘛，somehow 伊共我講吼，無按呢款的物件，莫I mean 講莫去參按呢款的物件。哦。伊有加減有關係，是講伊毋是 Christianity，伊是頂島的，成個彼個叫咩哈？ Witch 哈，成個彼個，彼個叫做咩？彼個伊成個咱古早古早的風俗 before，彼個叫咩起啊？樣 before Christianity 是嘛是有樣家己成個咧教按呢咯，然後 Christian 的人就當做樣彼個教變做是成個是毋對的嘛，所以所以叫莫參按呢物件。哦，係咯，就是。啊，伊是 tradition 來啦。哦，正寫咩 Ancient Celtic Harvest Festival。所以是紅毛人的七月十五啦。阿韓啊，阿韓，你 Wikipedia 嘛講咩 history？講講。係咩啊？按呢款伊就是唐人的七月十五咯。就是我是講，就是叫做紅毛破道咯。阿韓，你你你按怎紅毛人的一個鬼的日子按呢俗一過咧？你成日看，像日本人的嘛是跳舞啦、啥物啦，那款。因毋知是做咩事，costume 其實實起的成個是，毋知欸，你去你你啊，這啊阿韓搞嘛阿韓。啥物？有 echo 的哈，John。就是咯，微微娃娃彼邊哦。個紅線。哎，我問我的師傅。來 Google 啊。講啊。你每個你 Google 看伊 history。伊，你你愛問做咩事？愛穿彼款衫啦，曉？啊，no, I mean 講伊 costume costume 為了 history 啦，做咩事？就是 dress up。是其實 start。欸，我捌聽過咧，以前這個 costume 的衫是愛下到對彼個鬼的咧。哦，可能哦。是哦哈，我實是捌聽過。原來是。等陣啊！有微微玩咗你 echo 嚇，微微娃娃。係咯，微娃係咪 echo？你用電話是咩？Hello，我用電話。你你唔係用電話俾咩？computer 俾啊？冇咧，阿咪我 mute 掉，我 mute 掉你用咩？mute 掉是未？特別你你用你用 headset 係咩？我用 earphone。你 earphone 插麥掉掉喲？就是插麥掉掉的咯。你有無插麥喲？無。你有干那 earphone 呢？插入去哦，無麥的。無喎，就是。你買無你莫開 speakerphone，你你一頭聽，他電話肯聽，莫看裏邊。對，無，伊無看伊邊本來伊是你莫莫清掉你 headset，你一頭舉耳仔聽，用喙講。哈，像啊講電話呢款。哈哈，對。因為伊的 headset，你 head 你你的電話是，往時伊 build。所以話，我是伊 headphone 佮你 speaker 插掉無咪好的啊，伊 quality 無咪好，伊會 transfer 伊的伊 audio 會入去就對伊麥仔邊。上的種，一年前你不定定罵我講講的聲的，你講講的聲啦，是啊。嗯。不要，我來 try 看看看會哦。了啊，馬路學哦。較細聲啦，無無咩大聲，無啥大媽大聲。你用喙講咧嚇，你係到耳仔去聽啊？我無係到耳仔去聽，伊 auto from 伊 audio auto from speaker 出來喎。你會識玩啦，你是用 Google Hangout 呀？啊對。未 OK 啊，較好過你戴 headphone actually。啊，但係你當你現在無講講，特別逐擺用用 speaker 啊，用 speaker 講。啊，逐擺用 speaker 講，但你是一頭聽啦。哦，把你本 OK。佢較好過較好過逐擺戴 headphone。嗯。哦，OK 咯。OK 講。啊，按呢咯。你要看看這就是揣著啥物 info。哦，啊，講講講講。啊，無講。 OK，apparently 啦嚇，Halloween 是一個 Irish 佮 Scottish 的 tradition 來。啊。 So 伊人就是是伊人的普渡啦，so 有淡薄 Catholic 的物件本啦。啊哈。 Because 你人 Catholic 的清明是12、11月2號嘛，是毋是？對，All Saints All Souls Day。啊，了伊是啊，了伊毋知做咩事，伊人講啊，November All Saints Day 是一11月1號。啊對。了伊叫 All Hallows Day，了31號是 All Hallows Eve 咯，就叫 Halloween 咯。對對。了，呢款啊 Scottish 佮 Irish 伊人淡薄，伊人有淡薄 superstitious 的嘛。啊，笨蛋。了，伊人就有一個故事是，這個人叫 Jack，伊就看著 Satan 啊，伊講，伊共 Satan 講，我有辦法予你莫刣我，伊毋知做啥物，北甲啥物 deal 啦。了，這個 Jack 咧，伊是伊伊去啊，伊去啉酒啦、跋筊啦、去嫖啦。蝦米蝦米了，伊伊是魂人袂，伊死了魂人袂袂去天頂的嘛。了，Satan 嘛袂接受伊嘛。了，伊愛死的時，Satan 嘛舉一個團火團，伊佇伊佇 hell 的火團來點咧點咧伊的頭啊了，伊用一個 pumpkin 來接哦。都這個 pumpkin 啊，啊，這個 lantern 就變成 Jack O' Lantern 咯。了，伊伊人去去去看啊，Scottish 佮 Irish 伊人就啊，就做就愛穿彼款 skull 的衫，蝦米啊，來紀念這個物件咯。紀念彼個人啊，紀念 Jack 啊。紀紀念做予人清明的的物件本，予人紅教清明的物件本，so 做一過做咯。都了古底的人是穿 skull 佮啊佮古色物件，了當今咧就 adapt 去啥物都會穿咯。哦。嗯，我講講咧就係歷史啊，嚇。啊。咱講話攏當今按怎穿著，我咪無相穿差變做咪，當時講到 Halloween 是講到穿 costume 人穿個 sexy nurse 啊。啊，咯是咯。我看真濟人裝 zombie。 zombie 嚇？嗯，裝 zombie。欸，你我會記錄一道我是，我係人啊是 Halloween 啊是嘛是有裝。哇！啊！裝個咩啊？我做的 Fanta 了。 Fanta 哦，彼是 Halloween 的哈。 Fanta 是往是去 Halloween 的 party 嘛，有冇是裝咯？我一陣的朋友就在裝 Fanta 哥，我是葡萄。我我誠少參加這個 event 啦，but then 較濟本是無啦，這個 event 吼，人講馬來西亞較濟本是到 clubbing 的位較有名啦。去街路叫人拍。啊，無有街路行，穿著這个 costume 予人拍。會咩？你睇看。欸，特別啊，予人馬來西亞嗬，咱馬來西亞是食有本啊，你去行規街路的人有賣咧假的血啊物啊，你管啊，咱就哦，當有假手氣，你 Dracula 的手氣。啊，嘛是有，無當今吼，咱是講，咱這邊無按呢款的風俗嘛，對。嗯。 But then 你蹛美國咧，你會使講予人聽哦。會使我叫香港共你講，人哋我就食。欸，予你人看，我裝 Woman in Black。哦，哇！欸，我識換名。哇，你嘛真 gothic。嗱，你看到，嗯，欸。嗱，我的朋友做 Joker。哦，這是今年啊。伊就 best dress 上個，無真久啊。嗯，嗯哼。哦。真久啊，這是 Ursula。欸，我識。你個唱歌啊？啊，你想換名？換咩名？大力鏡。哈？哈？大力。大力鏡，我哋有人名大力鏡喎。有啊。有了。你唱歌較好聽。就是你一曉啥物歌咧？無啦，閣一個大哥，大啥物大曉，大大毛哥。哦，OK 啦，OK 啦。你是曉歌？因我贏著這粒物件。都你彈者啊？彈你 prize 啊？啊，彼个 Rilakkuma。嗯，啊，你你有慶祝 Halloween 的哈啊曉歌？我人有啊，我 office 逐逐年本有做的，阮做 potluck 了，逐逐人本dress up 咯，bosses 本有 dress up 咯。我那 office 冇啊，我那 office 我 office 較大的。了我厝個舊年 start 個我 throw 一 party 予我daughter 咯，so 伊今年伊本愛啊。你幾歲你知啊？我一物件做。你教我幾歲？我就我今年4歲。哦，老咗啊！伊細漢個個已經佢老咗啊，大漢咧先咧。 So last year 是 Minnie Mouse，so 我咪做我咪我個做 Mickey Mouse 咯。你家己做 costume 麼？還是去買？無啦，那會去 Amazon 買啦。哦。 But 今年我嘛來，所以我嘛做予啊做予伊咯。了我愛我猶未有個毋識毋知愛。今年啥物？今年做咩？今年伊做莫安娜。哦。哦，趣味。了baru start 了做伊 top 了，伊哦，趣味咯，莫安娜，你講到夏威夷？啊，是咯了，我買 review 我做啥物先？哦。 It's same theme 啦。哦，欸，你在出去想個莫安娜阿韓那邊？我在想想，有影真想。有影真正想，伊莫安娜是。阿韓在想。真快哦！欸，想個 baby 的莫安娜。係咪是？較趣味。你知哦，我的 hostel 遐，伊人今年有一個 Disney 的 theme 啦。了 semester one 遐，伊人叫我做木蘭哦，伊人貼伊人黏木蘭的小影佇我的門彼邊。你應該做木蘭。我覺得真正 racist 哦，我是後尾幫我一個唐人查某，阿媽就伊就叫我做木蘭，了當今我是李羅。啊，李羅。我咪諗做佚佗 Halloween 時，係咪物件爽啊？攏感覺老早是按怎？扮物件爽咯。通裝啦。啊，有通裝啊。你話我你自家裝啊？你捌裝過未？無啊，join 人爾咯，特別我無裝啊怎啦。真人妖啊有啦。裝啥物？真人妖哦。真人妖，你捌咩？我冇看過喎。無啦，我化妝，我化妝爾嘛，我我看小英。哈？我看小英。小英啊，哦。你我就唔捌看過喎。哦。欸，嚇，你買斯斯索索喎，啊，係衫。是啊。啊，斯斯索索喎。有人講話很專老早啲 experience 是真的是按怎 research 上面嘅，講我聽。我看做物件買，是咯，個係咪啊？From stocking 去個，係咪本有啊？哇，嘛真貴。嚇，係啦，是啦。啊，有一年我做 Peter Pan，然後伊個鞋我本著買啊，毋知成六八十箍。 Oh my god！干焦鞋爾。 Oh my god！欸，我小英啊，小英好玩 post 啊。嚇？係咪？你看有我 post 我 Facebook 有嗎？有咩？攏覺得其實小英好玩哈，攏嘅 costume 捌做過 costume 愛看。哦，我做過 belly dancing zombie 哦，等陣。啊哈哈！我佮我翁老橋做 Peter Pan。哦。啊你，老橋本是 Peter Pan 啊，是是。老老橋 Peter Pan。嗯。然後我daughter 就做，後面係我袂記伊名了，彼個 Angel。哦，Tinker Bell。 Tinker Bell，yes，yes。咦，特別對人美國嗰邊啊，毋是這時間 Halloween 有隻鬼厝，有隻濟。嚇，Haunted House，Haunted House 有啊。 Haunted House 做係咯，按怎的？因為這的話咯，有時伊，咱較濟是我人知影哈，我人伊是食彼個舊舊咧 warehouse 啊，平常時無乜兩用的啊，然後啊，𪜶就是裝咯，裝做啥個，咱驚驚做喺記記你是鬼厝的，可咯，然後你就學類啊，學類，使去內面行咯，規間我捌去過一道啦，無物件啦，因為是啥咧做啥咧白曬啊，白曬啦，好啦，哈囉哈囉。當今咩做？我看誒 YouTube 的有的真奇的哦。有咧是個做嚇，有咧成日都一載你就車有行行行咧是喺邊啊有鬼人咧，人出來啊，很走出來了，很咯，是不是？啊，看咯，實在好樣哦。這是無相苦，無相的。對。阿明講，逐逐个區我有家己的 haunted house 佚佗的啦。我諗這邊這是 haunted house，這邊啊，我就是 area 是頂到是啊 warehouse area。warehouse 誒 warehouse 有咧只四層五層樓，你關關暗無，啊你轉啊塗跤放，睇見嘛？啊你行無上樓無上樓，你行去，然後伊冚灰冚暗暗哦。你有咧是做廳咯，有咧是做咧啥人抬枕頭人的啊，還是啊？你看看看的時候，遐咧哇出來有咧是做芳見啥美色，可能都芳見。啊，然後然後伊無上個點的就有咧，然後有咧是啥個？比較是對你用的診所啊，哈哈哈，啊，哎呦，有的山山嘟來嘟彼邊嘛是有伊個伊個好不好？哦呀，後後尾是對路的啊。哦，我是無說去那邊，我是聽講就是，我聽講就是 Stampede 啊，啥物，嗯，就會燒啥物是暗暗個了。是咩？見我出厝的時啊，即正式出厝時啊，你毋知是真還是假啊？哦。哦。我是個裝咯，costume OK 咯。那時候你驚啊，你當今愛做啦，無插你 budget 無咩都愛裝愛做，係咪 Halloween costume 上面咁講可能？無插。無條長衫咯。有啊，你愛長衫啊，我識叫人長衫。條長衫。你你會記得啲我踢你的一條後面哦。對對。出啊！你會做佢哋 costume 沒有？Hello，hello，嗬。嗯。會唔會使欸，我想袂著哦，小姐愛做啊。來講個了。我愛做 Lord of the Rings 的 Legolas，我愛做 Assassin's Creed 的，愛做咩啊？Sailor Moon 啊。嗯。出邊個 Sailor Moon？就袂著啦。別人咧？咋講咧？我困了。咋講咧？ Hello hello。咋講 Halloween 都捌裝啥物？嗯，Halloween 啊。嗯。應嘅咪是做 witch 咯。你 witch 怎樣裝咧？一應嘅嘛。嗯。你嗰粒愛衫，愛 cloak，呀，這個 broomstick。嚇！你你是無 broomstick，你使用 vacuum cleaner。呀，你這邊就應，這邊啊，這邊啊，你去 supermarket 啊，any major supermarket 啊。啊。誒，我無共你講，我無共你講一道嘅事。啊。我人有彼个 mask 嘛，for Halloween 嘅，because 拄好去 friend 嘅厝啦，了轉來。Actually it was before Halloween 我人去一個 party 啦，你知哦。So 伊個 theme 就是 Halloween 了，用了對來了就係佇厝嘅位了，死人演的水。啊！因囡仔暗暝來的時，來敲我人的門啊！哈哈，係你都未講嘛？你未講 trick or treat 嘛？嗯，伊開門嗰時，伊佇開門啊，你穿伊個 mask 出來哦，嚇死啊！你幾個囡仔，我共你講，呀，個成個鬼拍跳按呢，唔係啊，我你袂使做按呢樣是囡仔來，唔該俾佢誇大哦，我該歹勢。 Actually 是呢嘛，你特別呢，特別嚇樣子。特別樣是囡仔細細漢的啦，你看十幾歲你嚇伊不要緊啦，你囡仔細細漢的，你彼个四五歲囡仔來敲你門，亂看做你，可能個了破病就衰。啊！但我看到藍藍的 clown 是 Halloween 的啊，藍藍。啊，對，頂擺頂擺。頂擺哦，啷看到？我下個期有落用 mask 喏咧。誒，當今今年應該用做咯做彼个 Halloween 的幾個啊無彼个，誒，就住來還是是？你是裝來哈？我來，我來，我來。哦哦哦哦。嗱，你看，我早兩年 office 的。哦，Peter Pan 是你啊？請多邊的。哈哈，看到。哈會。哈哈哈哈。然後我做啥物啊？彼个鬼青色的咧，就 match。哎喲！用用鬼青色的。哦，做用青色用用鬼啊，有黑牙哦。嗯。白。彼个有煮味的。哦。嗯。 Kuih talam 啊？是哦，毋是 kuih talam，頂唔知叫啥物名。哦， Sri Muka。 Sri Muka，yes。啊，Sri Muka，呀。誒，嗰一個查某是一句啦，嗰一個查某。Surin 是一句啊，Surin。日本國旗是一句。日本鏡。Surin 是一句啊，Surin。阿 John 我是大毛哥。哦，大毛哥，嗱，攞攞粒歌嚟啊！大毛哥咁阿香哥，大毛哥可能你有做這 Halloween 有裝哦？無啊，無無無慶祝的喎。你捌裝過呀？毋捌。誒，你大毛哥是毋是當我買厝嗰邊嘅？對對對對對，是啊。了你毋捌裝過，你捌想去 club 啊，啥物去鬧做 party，你毋捌過，毋捌過。無的喎，我無去喎。哦，你是無去是你無時間，還是無興趣，還是無興趣阮。哦，你買裝咩？買啦，我無論成 zombie 漢啊，一點幾個佇外口都會紅過。哎呀，當媽酒走去啊！我想欲裝的是欲裝彼个仙女遊魂的啊！小事啦。我欲裝彼个唐人的鬼的咯。老老呀。毋是老老，欲做媠媠的。我欲做成個鬼的，我做成個說做王昭君啊。做哈，我是個做呢高僧啊，唐人的鬼，毋是鬼，彼个啊，彼个四大美女，四大美女是一句啊，我咯，微微娃娃咯。對對，阿龍，無毛病，冇冇毛病，冇啊毛毛菇。啊誒，你會嗎？加工你就 join 啊？哦，逐晚是逐晚嘅，OK OK。無啦，逐晚未 join。哦，會啊，同點？我 try 只一刀無你個會。哦。假說 if 你食一成個一個 theme 的話了，你食一朋友白白做。啊，對對對對。然後我上過上尾做啊，係咪啊？啊，點心啊，你點心。點心嘅嘅嘅物件，哦，你會做咩？你會做咩？點點心你會做燒賣啊？點心。會使本燒賣頭啲兩粒零位，做兩粒零份燒賣零。哦，做係咪啊？那邊啊，John 啊？係咪？John，喂，古早古早咱人，咱人是雙雙爭去 party 啊，呢款呀。無 nothing nothing about celebrating the day as it is 啊，對。就當今 later 先嗬。我把個我 today 把聽到呢，大啲 radio 位。Halloween 啊 is marked as a day for honoring anything that's going bad that's going to happen. Yeah. 啊，所以啊，所以我講講嘛，同埋我人 bring this up 咯，because 我人聽啲 radio 咗。然後，I mean，在在我人古早嘅講經，church 就無 celebrate Halloween 嘅啦，對。特別 Halloween day 是 the day before。喲，微微娃娃你聲真亂，你是做咩洗頭卡？無無。啊，做亂就亂，微微娃娃去查去查去查。無啊。你你聽風叮當下？哈哈哈。就是你亂啊，你真亂咗。真係我冚嘅。你啲隻隻係咩嚟？你做咩鬼？我去去揣物件食。你可以接，你揣物件食，你台灣被放到桌頂嘅咩？你直直行上 supermarket 呢，行來行去啊。哈，了了，人再講下，就會講再講。嗯，了，古早嗰時，而來 on to in preparation for All Saints Day 嘛。啊哈。 Halloween 對。特別當今啊，the latest 啊，伊人舉出來來 honor the Day of Darkness。 Honor Day of Darkness 係咩意思誒？陰的物件咯，暗物件咯，物件無好會 happen 的咯。所以啊，當點樣上個號，佢哋一個 cult take over Halloween 啊。哦。 To honor 暗的物件咯，陰的咯。哦，上個講上個公頭的，是無無是拜彼個拜彼個 devil worship。啊，伊 just 伊無講，I mean 這邊暗我嘛那有無無啊，all that 啦，特別上個上個咱人咱人的 understanding 是按呢啦，對。較陰的物件。嗯嗯，陰的物件啦，暗的啦，上個無好的物件會 happen 的，毋是好的物件啦，就是害人的啦，啥物物件咧，按呢款的咯。人的這個上個一個 twist to。咩有影無影的？特別 still 就 commercialize 嗱。嚇，anyway，甲了的物件，甲了的 celebration 當今本無相無相 meaning 了，甲了 become commercialize，甲了是予 supermarket 趁錢，對毋對？對。老抓嗎？嚇？老抓𨑨迌。老老抓 is fine 啦，老抓 is fine。但是古早我人嘛是去 party 物，甲了嘛是老抓。老抓意思，都毋是講我人有 celebrate。來去 pay homage 啥物都無嘛，對。咱嘛是𨑨迌老抓爾。特別我本無啦，我本無，我無聽過人講嘅呢物件，maybe 是你較用咧愛啲愛啲是咧 devil worshipper 啊，是個做嗰啲物件。是啦，是講用予予人 hijack 啦啦，予人 hijack。From the very beginning，伊伊個伊個 essence of Halloween 予人 hijack 去了。特別你知毋知 Halloween 是像啊啊？我毋知攏捌聽過這個啦哈，威娃娃有對哈，威娃娃，伊啲吹了物件食。攏這 OK 我看者，攏捌聽過 Halloween 是叫做 Gay Christmas 哦。係咪？Halloween 叫做 Gay Christmas。是咩？因為這這這這是人講啊，咪這是 stereotypical，because 啊，你想自己你係做隻 creative 嚟 come up with 無啥無啥 i costume idea，了後就 elaborate，了了你就很裝，especially 就是講你欲裝把你 character 是只只只裝查某是做咩事啊？是只只 creative 嘅 process 咯，所以變做成很裝咯。叫做 Christmas。按呢認真。特別我食笨蛋啊，當今，頂到少年是 OK 啦，可是 maybe 較有心做。當今我無啊，我捌裝過 Halloween 只只捌穿 costume 是三刀呢。你唔是有穿過 dress 咩？dress 我特特只冇穿。我我唔是有穿 high heel 咩？有 high heel 佢唔是 dress up，high heel 是我去，我都無情況下我敢穿關底呢。呢是 fashion 係嘛？誒 John 啊，喂喂，你穿關底鞋啦？啊，你會較會聽？會會會會接無你較？會啦，我買 size 接啦。唔是，of course size 長是會接，嚇，但係較較快唔是啊？也有快，係我有你看伊格無像個咯，有咧。當今我食自家穿個咧，其實我唔是食自家穿，我我無，而且係這個唔是我，係是我哥的，你關係是講我都會穿。嗯，我哥是 Halloween 時做 Lady Gaga 啊，伊做 Lady。哦，哇！Lady Gaga 講伊出的時，伊面白白咧，擦這個色色咧，大咧是啥物 album 我未記啊。啊，Born This Way 唔是。唔是，applause 啊，applause 啊嚇！你切呢個個面個個個呢嚇，伊做咧，你伊伊是穿穿關底嘅咯，攞欲看我關底，我到樓頂叫來啊。免啦，免。到啲樓頂佢就會啊，了特別就水，伊係伊啊，你欲較 size 較大號咯，看怎嘅關底嘅咯。特別我就是較穿嘅咧，泵實我毋捌 try 過個。啊有啊！我頂住到底攏捌看過 Lady Gaga 穿嘅吼，這毋是 Halloween 啊，這是啥只穿小咧？啊，Halloween 嘅時嘛是有，嘛毋是 Halloween，毋是 V 我迄個叫咩？欸，就就叫跑啊！等陣啊，我接一邊，人 call 我 Skype 等陣啊。這 Lady Gaga 嘅一個關底，一種嘅關底是無底。無無無 heel 嘅，攏知啊？哦，啊，哦，彼個 Alexander McQueen 彼款的啊，哈哈哈哈！所以我捌穿過咱爾哈，欸，哇！我有看過，我驚落過啊！我毋是成日穿翕攝影爾。哇，搞！我是大粒頭風啊！我 hello 大粒頭啊！我等陣我揣我的攝影。啊！我幾時啊？我對來是是幾時？我對來從馬來西亞是幾月啊？9月。10個，攏講先，攏講先，我揣我相啊，攏看彼關底。特別好，我真係驚穿關底鞋走。哇！伊個慾望蓋強呢。係咪慾望蓋強？我就是個穿關底鞋喎，我 feel 到啊，穿關底鞋。邊啊，關底鞋本來是查埔的人的鞋來嘛。嗯哼哼哼哼。哦，是咩？啊對啊，耶。嗱我你小英嗱，看到。看看看，看我我看鞋，哇！掉咗你啊！Hello。哦。 Oh my god！哇老喂！嗰了，這個啊，毋知行行行了啊，一跋倒呢跤趾啊，共你講。攞 rasa 攞 rasa 穿關底要走路較懸較瘦了。有運動的。哈。無行路較優雅淡薄。哦。欸，我毋知咯。呀，你的跤穿較較較翹淡薄。嗯嗯嗯。我我當我開我的 photo 我 screenshot 攏看得較明，之後就佇我 phone 裏，攏別人先講先。愛睏了。這是唔係，這是幾個 August August，我揣 August 是。這時的吧，你無久聽啊。我我你捌穿過關底鞋哦，哈，這幾年哦。水水。你捌穿過關底鞋哦，我我。Of course 有啦，我買關帝安尼濟。哦，會穿咩？係啦，from 細細漢 start 起就穿了咯。啊，我細細漢少。我細細漢本少穿過隻誒。特別特別細細漢穿，無上細細漢穿，是我卡咧細呢嘛。係啦係啦，你無啦個中和時啦。我攞來看。記得我我隨掉一陣，我 screen share 啦。Halloween 就變到穿關帝。啊，哎呦，別喎！我無看到 that screen 喎。我 share 佢哋 whole desktop，OK。然後我我我講看有看到哈，present，有等於個 trippy。有啊，看到啷個？ Infinity of 我人。看到。看到伊關帝是毋是遮懸？真正懸哦！特別伊伊無曉是袂要緊的，是毋是？伊 support 都毋是伊曉。對對。喲，這個危險哦！你行落行落跋倒呢，你跤折啊咯。你看。記你哦。你看到我跤。特別穩咯，你看行咯。無咪穩。穩。無咪穩啊，驚。我驚。 That's why 啦，你可能看 Lady Gaga 跋倒。嗱嗱，你看你看我這行路，你看啊，你看我行路。個 post 攏看到，我放 video 攏看到。嗱，這個這個這個你看我我驚啥擺卡呢？這個我驚死。你看。哎喲！我甲我哥，這是我嘅 studio 後尾咯，講講看。特別你行啦，按怎按呢？剛剛的。誒，這這毋是我的 size，所以這暗咋。特別無，等陣我會我會 pretend 的，我予你看，我這行真媠啊，你看啊。嚇！這个行真媠啊，我準備好時啊行時啊嗱。這其實係個係個菲律賓的。哪看？Fresh 嘅仔。哇！哇！搞哦！喂，這个跤一歪呢吼，你跤就等下就就這个了咯。哪個？危險哦！看我 pose，the model pose。水咧！哇！這个你特別係去你你的這個 Facebook，按怎 Facebook 會看無看過的？我就無 post 啦，那小物件是啥 post？邊個學見過 post 小物件？Of course I post 嘛，這個 episode 幾時我放啊？episode 幾時我放？係咯，應該無人會看，人 imagine 袂著人講啥物。啊，對對對，人去，若是人無看 YouTube 咧，人會使去 YouTube，會看 youtube.com/penanghokkien podcast，啊無就是去 penanghokkien.com 會網頁會看我小影這 episode 時，看我穿個金色款的。你的啊，你是？毋是毋是啦，我後尾就我 studio 啦嘛，咧 studio 嘛是有 costume 的物件咯。哦，咧你是別人的啦。 costume 啦，係台灣 studio 啦，欲用是個穿。我毋知影翕，sometimes 翕翕物件買來翕，有時翕，有時嘛放掉，有時別打用就是個用。哇！我實在𨑨迌，可能又係穿啊。嗯。你人嘅別人嘅，別人個裝鬼裝啥物？你話我你大漢你捌穿過關帝鞋哦？大漢你毋捌了咯。你無 try 看？你驚講佚頭穿衫仔關帝鞋子啊？毋是，我驚講伊關帝鞋子去。關帝鞋子後，你使買咧 platform 咯，較舊咯。我只暑假，我只暑假穿嘅咧，我誒 actually 嗬，我毋知我到小我只暑假穿嘅咧。看關帝鞋 shape，我毋知人查某問人查某看，我暑假看關帝鞋 shape，你知道？伊 shape 看真媠的咯，啥媠哦？也 pumps 啊 pumps。哦。有咯，啥小的，哎喲，個媠的可能我，是干那玩呢？我就 obsess 關帝鞋 shape 的啊。嗱喲，你看，我暑假會關帝鞋型啊，我有一個 app 啊，是關帝鞋 app。啊，按怎？我無時間，你看咧，我按你看咧，關帝我無時間，係了，按呢我無時間。哦，我嘛無時間。我 suka 啊，按呢款的我 suka 啊，啊，誒，無我是甲看吼，懸底下啊，尾伊個伊個伊個佢佢一支鞋跟鞋跟吼，特別幼幼的。哦。佇咧倒啊？幼幼的，了懸懸那款幼幼的那款的。我免特著。我無是甲看厚厚的，厚啊尾哈。哦，你無是，我是甲穿，我是甲看 Buddhist 哈，Buddhist 是，我是甲家己穿啊。你講到尾就是愛共全世界宣布講，你真是共穿懸底鞋。佢世界人知啊嘛，我就是個，我 feel 到真，我就是個伊 shape，我知哦。所以按按款按款就無那水咯，按款啊，按款伊上厚啊。啊，我無是按呢款。我都是按呢。欸，我無是按呢，伊阿妹啊，按呢厚一句。我是按這，Oh my God，我是個，totally 是個這個。係，我是按呢款啊，阿妹細細支的。喲，我愛我是按呢款頭前厚厚的，後尾瘦瘦的。欸，特別 US 按呢款穿，平時穿嘛是比較緊。我頭先做今日成款穿哦。你咪講你老人啊！咪騙。我穿嘅呢去做工時穿。是啊。咪騙。你話我死啊屁啊！啊，欸，穿真蓋，你知哦，真疼卡。我真正疼，看到都知啊。我的朋友 The Bell 啊，伊伊問我講，按怎穿懸，伊講我逐擺穿懸底鞋啊，無無媠，講逐擺穿啊是無 sexy 的。因為 because 伊的 knee 無好勢，所以袂穿伊買懸底鞋，個了個了結結，可能成個老阿媽媽的老鞋懸底鞋。我講你這邊買鞋是你這邊穿啊，跤才疼，就是講真媠啊。嗱，看這媠啊，這媠啊。媠。喲，我愛，那無啦使伊 shape 啦，喲，真。你人啊，你講欲講 Halloween 的話題，你變做講懸底鞋。唔同啊，Halloween 愛穿懸底鞋嘛。係啦，我研究講 Halloween 愛穿啥物懸底鞋嘛。懸底鞋，懸底鞋有啥物關係佮 Halloween 啊？ Because 啊，你知啦。穿懸底鞋咩？ Because 可能。應該都未打，啊真講起懸底鞋。哎呀，你人假是假啊，有影是假啊。哎呦，嗱嗱，喂喂，Oh my God，媠哦媠哦，就是人話啥媠就講。假如講下你，啊，這個我共你講，這個吼穿啊，吼你行哦，你行路啦吼，嗯。按呢按呢搖，按怎行路，死哦！欸，按呢款行路咧吼，你會跤喙啦，才會搖較媠。 Yes, darling. 你看，欸，你行慣，你穿懸底鞋時吼，你有隻腳到佇你後尾 heel 裡 rest 的，你是到佇你 ball 咯，你 feet 裡 support 你尾。懸底鞋啊，是攤啊會爆爆跤，攤啊會點聲會爆跤。媠哦。啥物？成個叮當人爆跤啦！哈，成個古早點聲爆跤時，攤啊會點聲呢是穿懸底鞋。啊啊！你知無絕界予你的跤？你知無？哈？真正真正無好予你的健康啊！特別就媠哦。你聽著 John，你盲穿了。看看看看，看袂著，小白啊！哦哇！Oh my god！Oh my god！Look，欸，都無貴啊！啊，無貴啦！這個阿 John 啊，你等啊，你老的時，你看你會跤遮你按怎？哈？嗱，我先正是使穿的咯。七條長衫我都穿嘅咧，七條長衫。哎呦，哎呦！等陣我看七條長衫，哇！特別我無是佮伊阿妹啦，上厚啊啦。好啦好啦。我無是佮伊頭前上薄了。阿 John 啊，你嘛是 suka Priscilla 咯，Priscilla Queen of the Desert 哦，yes，個係你叫咩啊？啊，Kinky Boots。 Kinky Boots。Oh my god！look look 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 look。佢哋無啥物管嘛？Actually 佢哋較好勢，因為伊起來較濟 Actually support 你 ankle 邊。我就是我是個穿，我是個穿懸起去包到啲 ankle 裏面。哈，佢哋較好。我講個成個我特我只字，特別我無誒，我是想 imagine 啦，我是咩？你就無 filter 嘛，我 imagine 我愛咩我就頭講嘅嘛。你看這條媠，Oh my God！阿 John 你欲穿嘅，你看你你較好去請一個好嘅 podiatrist 啊！我教你講。無啦，我穿爽呢，是按呢啊。哇！Oh my god，這個 sexy 的話，Oh my god！哇！這個我穿我 feel 到，OK OK，這是 Halloween 無關係嘅 Halloween 啊。我 feel 到嗬，查埔啦，那是查埔嗬，穿嘅那關底啊，你伊伊 either 看啊是無穿褲，啊唔是無穿褲，穿 short 在上面，伊跤時候就像嘛是像 dancer 的跤，你穿嘅那關底啊，我真 suka 只，伊伊個唔是講是 sexy as in 你成個我被配嘅 sexy，你是成個成個你只，有氣質的 sexy。哈！伊想可能就伊想成個伊做女時心都無跳，但係伊個唔是係 sexual 嘅，我唔知怎 explain 啊。啊，成個係係你啊，係你 dancer 啊，講去比賽係你。對對對，伊人哎喲 my god，so sexy！你看到伊查埔嘅咧嗬，身軀個是水咧，是穿個懸底鞋，然後跳舞啊。我看人跳舞的若是穿懸底鞋啊，我看了我成個心肝真正亂啊！我佇等伊人跋倒呢。你真衰啊！你。我個 Halloween 扮哦。哈哈哈！我逐逐擺啊，共我就中講啊，欸，你就是予我做你 drag 的面啊，伊毋愛哦。欸，阿 John，我欲問你啊，我欲問你，這個懸底鞋啊，伊伊的 heel 嗰邊伊的 stiletto 啊，內面有鐵是無？無。那是按怎按怎伊會那樣啊？無，就共你講啦，你無 support 你 weight 到佇你 heel 的位，你穿懸底鞋時，你想你跌你會你會 weight the ball of your feet。哦，佇面前啦，佇後面啦。對，所以你行你行路時，若是講你 break 咗了，人嘅 break 咗是你行路時，你規個 weight 放到佇你 heel 的位，你 heel 嘛無 balance，因為散嘛，所以滑咯。啊，就是我看這個，你知無 Manolo Blahnik？ Yeah, yes, oh my god, yeah. 所以我看著 Manolo Blahnik 的鞋啊。伊的 heel 邊按呢散一個啊，我袂明白按怎伊會按呢樣。哈，你看，你看，你看，哎喲，你看我面立我跤，我整你啊！ Tapi 哈，tapi 啊，假如人講哈，應該應該係咪去 try 看？哦，若是你人用懸底鞋行路，我你的 heel 有若愛踏先的無？你愛踏 heel 先較較踏。哎喲，你若是立著人的跤，伊人輸你啊，你就簽到一個空佇跤了咯，流流血了咯，流血了咯，你個跤就變成個 Jesus 啊，變成個耶穌呢？哎喲，你人啊，毋知死啊你！特別俗嘛。 OK 啦，OK 啦。 OK，你看彼个 UK 啊，彼个 Britain Got Talent 啊，有一年也是三個 dancer 穿 high heel 跳舞的，哎喲，彼个啊真有 sexy 啊，你睇伊跤喙，我袂嘆，水水，伊曲線又水，你知喲，伊伊伊伊，哈。對對對，我 agree 啊，我我是看啊，喲，較 sexy 啊，看啊，嗰隻嗰隻行嗰隻行，人的厝啊，若是有媠媠的的茶斑啊，佇塗塗跤，伊免伊莫予你執的啦，你若是穿按呢款的，咖喱咖喱嚇，做咩呢？啊，就是插一空插一空佇內面，伊的塗跤啊，伊毋是鐵釘來啦。我不要緊咯，我只是共聽伊聲。哦，去靠去靠，對對，That's why 嗬，That's why 嗬，我比比 even though 我做工的鞋啦，普通查埔的鞋啦，我本愛有彼个聲的。確確的聲。啊，確確的聲。你袂曉去鬥鐵佇後面嗰邊。嗱嗱，哎喲，我是講。OK，欸，好多人講我係 stripper heels 啊，等陣。哎喲，我是講 stripper heels，我是講 stripper 撞隻腳矮咯，撞隻腳矮，你看一邊，你看一邊。得咯。伊都行行落彼个草，真濟空。你行草時你特別真腳啊，你袂使行，佢哋位了。哇！哎喲，你這個嘛有 stripper？無夠咩？無，這是 auntie 個啊，喂，跟你教。哎喲！我第40箍，我知道你兩個。我我啊，韓你是有拍個人啊，你踢著伊人的塗跤定著破啊。喂，我予你看 stripper heel 是按怎？嗱嗱嗱，微微娃娃，微微娃娃，這是查埔的鞋啊，查埔的鞋你看，查埔的鞋你看，你看後面，你倒鐵。那有，你會看到未？又會一個啦。哈！你看，你搭一鐵，你行的時啊，真正好聲的，真爽的啊！是啊，這個是啥物？這個是 protect heel 未食，這是 protect heel 的未食。那這個咧，個是 stripper heels 對哇？阿韓，看，哦，得落看無？看看看看看，看無？看到。哦。哎喲，真水啊！我愛，我嘛是愛。你做工會來，我是 stripper heel。 OK，我講我予你看。這個係咧較普通淡薄啊。這是 regular pumps 啦，but pumps 是 stripper heels 就是按呢款，嗱這個按呢款有 platform，有 platform 了加關更關呢，這是一個 stripper。欸，就水啊啦，媽，你做 stripper heel，stripper heel 毋是按呢款的，予你看。 stripper heels 是咧，有穿嘅咧，像 see through 的玻璃一地。欸，特別啊，嗬，你人像阿 John 啊，你看你第一個是穿甲有關的 heel。我毋知啊，我特別坐電梯去穿，我欲愛。特別我毋知咯，毋知咯。特別你看啊，頂個我捌穿過是個6寸，6寸懸。特別因為我無穿過頭前有 platform 是頂一淡仔我穿，淡仔你看著哈，應該對。我穿。嗱，不是是按呢我看著，我看著，我愛我愛。我佇行來行去，我看著，我會看著，我佇聽，我用 YouTube 聽嘛。對對對，我是講。哇，你看這個。我是講。欸，這個袂啦，這個按呢我的行路真正用用伊會多的咯。無，伊的 platform 真懸，你看我的貓車。對對。伊的 platform 真懸爾，其實伊按呢款懸爾，你知哦？伊到這邊爾。對對，伊較無呢。已經咯。啊。特別問題你行路若是按呢款啊，一個用壓就開咯，無怪啦，你感覺規隻跋倒。就是哦。哈哈，你感覺規隻隻跋倒的。可能。特別特別我較 suka 啊，我較 suka，淡仔我咧看咧，show 你的 pumps 啊，pump 淡仔落懸啊，伊的 heel，有時人怎講都懸得下去，懸得下去講著啊 heel 是，按怎看下？我逐擺看小影爾，我無看 description。特別我無 size，normally 我是看伊 shape 呢，我是成日有一個，我只 suka 看伊懸得下 shape 的。啊，無人檳城福建買一個 bus，坐一個 bus 了，下一個 pump 上個一個按呢款。 Priscilla，欸，啊無啊吼，next tour 啊，你對來若是我吼，你特別做一個 high heel party。對，咱坐，咱們坐一頂 bus 啦，咱坐佇輕 bus，你是，伊，我坐佇內面。你是咱叫伊個 bus 叫做啊 Priscilla Queen of Tanjung Bunga。你是要看去 Tanjung Bunga，你敢若落嗰路 bus 敢若穿慣的。啊，哇！哎喲，你我穿跤夾無夠啊，都欲穿懸底鞋啊。 Hello，next time 啊，若是講過做 dinner，可能特別做 high heel 咧，咁樣特別穿 high heel 來。爽咯！我卡定就知嘅。欸，特別你欲你使穿前拖啊，穿前拖來啊，嗬！你是咱搞個 fashion show 的時，咱個換咧鞋仔行。啊！哇！嗰時哇老誒，有嘛愛咯，還是我睇 excuse 欲懸底鞋啊？會使會使會使。欸，特別咱都欲做到佇誠安全的地方，咱會塗跤特別誠平有夾筆的，所以你袂 actually 夾。無人愛無啦，你特別做淡薄較挑戰性淡薄，你叫人吼穿懸底鞋啦去行沙灘。門嘅行那個檳城曉。屌！我老感冒。啊，無咱2018年 Halloween 的時，咱去門街擺穿懸底鞋。係咪你2018年個轉來啊？啊，無無無，19年 sorry。哈，有過你估過。19、18年無對哦。19年你講欲對是唐人新食咩？哈，那好，啊，無咱唐人新食穿紅色懸底鞋。啊，嘛真正老熱咯。啊，好好好，欸，咱欸，特別我無是個對去檳城，唐人新食點聲啦，到了伊高樓，到了伊伊個菜館，到了冚啊。無冚了，當今。哇！無冚了，我就是就我。當今無按呢啦，好心啫，問那個有人冚。到了冚啊！舊年我去時，初一的時，無無蝦米無無位通食。啊，是咩？食 KFC。個按呢款咩？這初一到到位較咩？你毋知啊？啊，白鷺嘛那個按呢啊，就是我特別去，我特別去個了伊个客棧佇佇 Batu Ferringhi 邊較較有位通食，個了伊个燒飯個了無賣嘛。啊，燒飯無賣，特別 restaurant 有開嘛。啊，restaurant 無無無，伊人無開，初初一無開嘛，真正坎坷啊！咱去食番仔食啊！ OK OK，番仔食不去食，那是去落 Perak Road 邊，去落 Perak。那個咱人，咱人，咱人穿決地去食，那那是簡單，啊死人哦！啊啦，去啦，番仔人趕人走啊！無你行，你行伊決地啊，踢伊踢伊牛奶到底決地那邊。切！Oh my god！欸，咱咱個在咱會轉到對去啊 Halloween 我不知道。欸，我電話咪你你後面有有人啊，上個你做工，還是到了只是叫有人去老做做 Halloween 咯？他那較濟有啦，我頭先我頭先來英國的時啊，伊人毋知 Halloween 是啥物，Halloween 毋是英國的的物件來，伊毋是。 But then Scotland 毋是真正換㗎。哦，有影有影無，伊人無伊人無慶祝，這個 Halloween 的，伊伊是毋是毋是啊英國的風俗，伊伊人無做的，他那伊人較好這個嚇！伊人欲對伊個美國吼，伊人我知我感，但係伊個歷史啦，伊歷史是到底，但係咱講係咪 Scottish 咩啊？Scotland 嘅，Scotland 嘅 Irish 嘛，特別伊人是予美國人 commercialize 咋，所以伊人 based on 伊個英國的的歷史，特別嘅來講，because 就係有 Irish 搬來美國嘛，對 Scottish 搬來美國，所以到底美國是一對淡薄伊頂到的方式，了做做，哎呀，了美國 commercialize 去了做做變做啥？你就知嘛，John，這個美國的的的風俗是影響著規世界的嘛，啊，所以好好，了這個英國好好人，特別這邊啊，伊人袂曉慶祝好好事，你知無？佇佇美國彼邊是細漢的的囡仔，高中了來你會你會去叩門，了討阿毛糖，對對對，討按呢款了 trick or treat trick or treat。這邊啊，我的村這邊啊，伊會死人陪你啊。陪你我囡仔啊，無無高中本啊，來來叩門咧，欲討鐳的啊！喲，了你無你無予人蝦米啊？你趕伊人走啊？伊人轉來來掂鐳佇你的你的了的啊！欲討鐳啊！你不要看開啊！哈，就是他啊，啊，就是啦，就講他那，Halloween 來的時啊，我冚厝冚開，我我我朋友真的啫。哇，哈你是查埔還是查某？查埔啊！對啊，水。欸，伊是伊是淡薄 Aborigine 是無？無啊，吉蘭來啦。哦，吉蘭啊，想講伊是 Aborigine。無啦，Aborigine 無按呢，伊 features 無按呢 sharp 的。哈哈哈！哈，伊伊伊鼻孔較闊的啊。啊，Aborigine 較像老狗，特別不要緊。哎喲！開物件！Oh my god！無，伊真的伊骨頭像你知哦，我毋是講伊人歹看。我是講哎喲！像金，像像 orang utan 啊！哇，你啊！上個上個古早中國人的的的 feature 嘛像老狗。中國人。無，伊人較像。古早人啊，人中國人伊人的伊人的喙遐邊，伊人的頭遐邊欲像人狗，當今伊人的 features 較媠啊嘛，對。伊人的頭殼啊，伊人的頭的骨頭啊，像較較無像我人的。咱人啊，啊，咱人的面較扁是有影，咱不本底是無本底是無鼻孔的，你看我的面這樣扁的嘛，我無鼻孔的。我掛目鏡的時，我掛目鏡的時，逐擺目鏡流的啊，流落的。咱鼻孔無懸，咱 bridge 無懸。啊，特別阿 John 你無像，阿 John 你你的鼻孔好細，你的鼻孔較媠。啊咯，你鼻我佮你鼻孔嘛是像，咱鼻孔細。無無無，你的鼻孔較有型，我係皮講你成個我拍個樓，我拔到我皮，我無啦我細漢就是成個我係抹，何我拔到啲外邊。得啦，我看你邊何我看你 profile 嘅，有邊咩？邊喎？冇啦，OK 啊，成個話啊。無啦，未講了個。啊，得。你伊講人討鐳討鐳，了伊是講討幾鐳，就係講討下面鐳講鐳特別。伊較屬個抓字啦，伊買予你，伊買你。啊，抓字你驚啦，伊較。你十個囡仔來呢，十個囡仔來，十個就別予鐳個了。無啦，你予一兜爾啦，你予一兜。特別伊人是上個差不多。14歲、15歲啊！伊人閣討酒啊，閣討 beer 啊。喲，會使咩？啊，你看咧啊，你伊人買啊，變超款去。知啦，英國也無人。哈，無人按呢超款的咩？你毋知啊？你嘛知啊？係。啊咪英國毋是較 gentleman 的咩？哎喲，你蹛佇啥物世界？歹人就是基本。啊。啊！這邊啊，毋是英國毋是較斯文的咩？無無無，這邊人這真正臭。但是英國人較斯文，啊，這邊 Australia 人免講了，會使去 zoo 了。嚇！了這邊啊，閣伊人閣淡薄 racist 啊，這邊你特別較講。啊。英國你那邊倒落有，你那邊倒落邊咩人？你係你咋講你毋知？我係厝 maybe 無啦，我係厝。可能無啊，你知無？阿妹是我無知，我落無落坡的，你知無？我無行行佇 Oxford 佇阿妹是啊，定著伊人啉酒的時呢，伊人啉酒啊醉了出來啊，看著人無相的面啊，伊定著會講講物件的啊。哦，叫你對在呢。啊，所以我先個那款的會意思了，所以我買老婆啊，咩事我無老婆啊。你買就對啦，你買就對就唔得啦。你笑，我抓抓只，哈？我買予伊人拍我死啊！無特別啊，吼，我去。你彼邊毋是人讀冊的地方來咩？伊人第慘的學生啊，大學學生第慘的人。國家是。是咩？按呢好的學堂。呸呸，兩個人。 Oxford 喎。嗯，夜市甲無地使的。我個什麼？特別我個對英國的印象真正好的喎，我感覺就你無英國甲了像的咩？無啦，紅毛囝真 destructive 的，真驚紅毛囝的咧。是咩？我去。 OK 啦。你知是啥物問題無？伊人愛啉酒，彼是按呢款的問題。伊人啉酒了醉了，啥物本會做的？三巴湯啦，伊塌落啦，糖啊，你個做伊破啦，啥物啊燒拍啦，了死去入，死去入人的車的啦，啥物啥物鬼了，閣拗佇伊街路邊。你人啊，Halloween 是有較濟 vandalism 無？實去較插亂世界淡薄 Halloween 是。有啊有啊，早幾日啊，有一個有幾個小查某遐，我的 campus 有一個 bat 的嘛，然後伊個 bat 啊，就飛佇伊人頭頭頂，伊講甲啊，黐孖筋，無看過 bat 無？無啦，at least 無是講講有人穿 mask 哦，穿條 mask 是真無啥無啥去做。有啊，舊舊年有有是彼款有 clown 的啊，彼款 clown scare 啊。哦，哈，對，當今我今年嘛是有一了，可應該是有 clown 啊，今年就是。了了有啊，伊人叫講 Halloween 袂使穿 clown 的衫。哦。若無予人看啊，啥物啊？對對，我有聽著舊年。 John 你分分幾包彼個 candies Halloween？啊，我無，我冚灰。你冚灰啥物意思？啥物意思？冚灰是無佇厝啊。 Halloween 的時，我冚灰嘅了，所以無人來哦，冚灰，哦，冚灰。我一包分分無一包。我冚灰，我走去我朋友的厝啊。我人我是頭你你若是無開你搏一火就無來了啦。你你 neighbor 你 neighbor 你 neighborhood 無囡仔嚇？Because 哈，無蝦米有有啦，because 佢了走佢了去隔壁的 neighborhood，伊人開 block party 佇那邊，然後佢了走去彼邊。我人這邊頂到無呢濟囡仔的，都最近較濟囡仔了。因為囡仔細了嘛。哈？哈細啊哈！頂我 last 我其實買學是無無買學是一個無啱的誒誒誒行為曉啊，啥物？我無伊個 trick or treat 嘛，若是你無予一個 treat，伊就 trick 你啦，伊就創佇你咯。 OK，來來來，咱咱講先啊，trick or treat 是蝦米意思？這一個人講 trick or treat，trick or treat 就毋知 trick or treat 是蝦米意思嘛？嗯。 trick or treat 就是你開門是叮當開門，了你啊，伊人囡仔叫講 trick or treat 問你啦，你欲做，你欲 trick。你人欲做你做 trick 你，還是你欲共你討討 treat treat 咯，treat 就是，了是，若是講你欲 trick 伊人，了個 treat 伊人咧，你予伊 broccoli 哦。哈？你予 broccoli 還 carrot 咯，你咪是當做 treat 你咧，特別個 trick 樣嘅，你大家無歡喜嘛，伊是欲趁紅毛糖嘛，特別你予伊食菜。你予伊一罐四色菜，豆豉糊。 Hello，hello，hello。功夫鏡，功夫鏡，豆豉糊，功夫鹹糊啊！哈，布拉叉，布拉叉，真正咯。榴蓮，榴蓮，榴蓮。你可以榴蓮係 candy 咯，榴蓮紅毛糖。哇，係咯。歡喜咯。佢佢係食硬爾我人。冇嘛，伊會嘛，trick or treat 嘛。我就 suggest my friend 咯，伊講伊伊 neighborhood 伊學伊買啊10包 Costco 的 Oh my god！阮無夠。喲，10包阮無夠。欸，我哥頂到大隻 neighborhood 本成了真正濟囡仔咧，伊樣囡仔是無樣載一頂 bus 就是 van 咧嗬，今年個咧來放樣到底較平嘅時期啦。所以一條路我叫大面一條路死，逐逐擺 Halloween 就是坎坷啊！了個時候，伊人來到有一年是我爸母嘛是毋捌經驗過 Halloween 嘛。了人來一年是我講我哥講 OK 啦，買 candy 咯，買 candy 啊是幫人來。哇！你囡仔來到啊，樣是個金頭龍來底 candy 啊！有有有啊！這莫啊，曉哥。你在你我看過囡仔，因囡仔這邊美國在興嘅這個這 pillowcase 內底 candy 嘛。毋是，這 bag 啦，真大咧 bag 內底咯。了了了是伊伊家咧枕頭籠，真濟包的咯，人底個。了啊，轉啊轉，嚇，就是叫哦，大粒頭。大粒頭，你無講伊人予 trick or treat 的時，parents is encouraged to go through 伊个紅毛糖較了，because 伊人驚人放物件落去。哈哈，對，你就會 go through 了時無開的，伊燒若是開的，也莫予𪜶囡仔食的咯。若講人人放毒啊，還是喂食驚本啦，我無咩 trust 我毋敢咯。有在放毒。有逐個伊人放豆羹。哦呀呀，豆羹，特別豆羹是你來啦，urban legend。做咩事會放豆羹？伊人放豆羹 on those candied apple 啊。哦，哈哈，你是對，你我捌聽過本 candy apple。伊人 candy apple，candy apple，伊人切出來 razor blade。你咬落去啊，你咬落去啊，你 razor blade。咬啊。哦，就是啦，就是講人做這。只派人做人做的物件是哪一個？哈？有可能是假無？我毋捌聽過這這 case，我毋知講到底是 urban legend，或是特別這隻濟人知的啦。這隻濟人講是用放 razor blade candy 是誠出名咯，這特別你聽了真驚，你家己本驚嘛對？你媽媽有可能係一個 razor 佇蘋果內面，阮當阮當會看著的嗎？candy，你說你拆落去，等你夾你 can 你割伊 candy，你知 candy apple 是伊外口有一個 caramel 嘛？了你有當看著彼個 razor 的嘛？毋是咩？無會拆入去 apple 內面。 razor blade，你會切入去 apple 的。所以切入去 apple 內面。啊，啦，我嘛加咗掛咯掛咯，欸，這個有欸，one time 是攏會叫啊。這毋是 Halloween 啊，這是人有人放，到時我看著 news 的，人嘛是放毒到佇誒是牛奶哦，還是 juice 啊？毋知，伊人放倒到佇彼个 You going upstairs? supermarket 的的的牛奶位。 Can you get me my UE? 人拍，伊成一尖然後咧塔插進伊个歌位啊，把面倒進去的啥物？哎喲，你有捌看到 news around Halloween 的時本呢？即惡哦。啊，rat poison 啊！ Yeah。了痟有人痟做，彼个物件，該即啊哦，彼个也無命死的，彼个無，彼个無無，彼个歹死的啦，等下看人。我一開始是阮爸母啊 check 了後，共伊人講啊，I ate your candy 啊，予去 Jimmy Kimmel 彼邊。哦，做係好的啊，做係見得好的啊。好出名噶。即啊咧，therapy 帶咪得。 I brought it down for you yesterday, remember? 然後我看啊啊，閣有。我看想看個 Halloween 個係 tradition 個。我真係亂的 suddenly。哦，因為啊，這是啲啲灶跤的嘛，按國中啲灶跤的橋頭頂。特別我問啦，你人有捌參與過 competition 哦，costume contest？無。無啊，我來我 office 啊，every year 有嘅往去我 cafeteria 真大啊，然後彈獎品的無像無像的啊，有人做 costume 真正 elaborate 的啊。你你你無咩？我個無呢用。你嘛就欲做一个王昭君的咯，你講會做這做老老的啦。我袂哦，我無點聲。我無點聲，若是講我啊無點聲。像像無。邊啊，cosplay website 啊，你這。袂咯，袂哦，我你我做好，我就是欲裝咧，我是欲裝真正媠的，我袂想講凊彩的做咧。所以我逐擺想到我欲做咧，我 feel 到我無夠 time achieve 來，咁我就無欲做咧。 OK OK，你先食過後，你就做了，慢慢來。我咧你特特年你知參加咯？無我無參加。你知我係 Fanta 的 costume 啊？就做 planning 就久啊，我 plan almost 啊，Fanta 就出的時我就 start plan 呀，所以 maybe 個年頭，所以我捌10個月我 plan 了。我十個月 plan 咧，好，我係 Fanta 的的的衫，個咧我個四條嘛，無相的人嘛，所以四條我係你 pattern 個咧，我家己做你知？伊个 pattern，我的衫個咧是家己貼，因為彼時伊 Fanta 的，我毋知人知啦，個 Fanta 有一年就比較的是真正出名的是，伊叫做 Fantana，Fantana 寫吼，伊樣是四個查某的嘛，穿無相色衫，無相 flavour 的嘛。了伊會出來廣告時，逐擺戲台條真正濟人知，逐擺戲台頭咧 Fanta Fanta 啊，don't you wanna wanna Fanta 咧，伊唱的歌，都真濟人知。特別吼，彼時去咧做時，彼時無 costume 過就，因為伊無你伊只 current 嘛，所以我就看著，所以我就 start plan 咧，就我共我講，所以我就去揣 pattern 咧，揣 pattern 咧，不在白衫的 pattern 個毋是，這是紙的 pattern 咋，了。我 modify 伊紙 pattern 就上個伊個 pattern，了時間來貼到啲布位咋，所以我就貼四條的 costume 啊，而且無三條，另外一條是別人貼。所以我係好個時候我媽過佇，我媽過來共我鬥下手買兩件衫，物件都整。了貼了個做一塊大，甲了 everything built from scratch。甲了頭，了個頭毛個咧，個頭毛個做頭毛個。當今嚇，你按呢艱苦了啦。當就是你欲做 current 的吼，你時間艱苦。Next year the following year，逐逐人我 website 位，逐逐人 email 我，你去到裏買 costume，加一人個，即係 for the next 2-3 years，一人 email 我佢就，特別當今趁買啊嘛，我做時上 current 無趁買個，無趁買 costume。That's why 我這 unique 就佇 party 是無人做嘛，因為無伊無 available 來衫。你我做我係 costume 我整5點鐘啦，從頭毛，中間 make up make up 到我係辛苦。我嘛是愛補幾十擺都5點鐘，你會 make up？無補啊，無補，我就在 set 了。哇！特別 make up 是對 last one 咯，做做好啦，我頭毛下啦，做好啦，過來 make up 啊。了我去 party 是 party 個是誒，party 毋知2點鐘嘅了啊。我講哎呀，無得無得，去做 something 個，我做咧真個久佢我去 party。我條嘢係直接 off 啊？佢哦，毋是干焦裝爾，就閣著煮的。哦，真 stress 咯，彼一日，嗯，所以我也彼一日 off 咯，but off 了閣去 office 啦。After 去我啊 daughter school 閣去 office party 咯。哦，你然後暗暝閣厝 party 咯。哦，I see。所以真無閒咯，規日。你嗰度煮嘅好料，佢煮咩物件？你煮咧成個成個 Halloween 嘅 theme 嘅物件，成個你 eyeball soup 啊。無啦，無按呢款啊。有假啦。我成日做彼個 Sri Sri Muka 咯，有一。哦，Sri Muka 對，這我看咧 Martha Stewart 有做的嘛，伊做咧 eyeball 的 soup 是係 mozzarella 啊，mozzarella 的 ball 咧係，我一空的係 olive 到佇中間，伊看成目睭。哦，哈。了個 finger 咯，fingers。 finger 嘅係咪做？也 cookie 啦，做 cookie。了個擦指甲油，頭先擦指甲油。哦，哈哈哈哈！了有吉哩吉哩不有咯，成個你成食彼个 trifle 啊，啥物物件，你做成個血，你看到佇內面在等下倒咧，看來。豬腸飯咯，攏做豬腸。豬腸飯係番椒姐姐嘛，是成個等下倒咯。免啦，都一日拄頓啊，變個了就來煮咯。咱等人未嚇到的，咱後你已經食誒，你物件個了。啊，咯就是拄瓜個了。食哦，食大腸哦，好了。肚魚啊，肚雞啊。對對對，肚雞啊，你看到是感覺是鬼啊，特別 actually 是係雞啊。Halloween 的時候，Halloween 的時候，咱是煮做彼个咯，做彼个白賴哦，英國中就驚死哦。係咪英國中唔是落罐嚟咩？我無食白賴。哦，無食白賴啦，特別看關係啊啦。我爸你捌煮過英國中哦？看是無問題，看無問題，特別我袂食喲。你捌煮過英國中哦？伊有食就慘了咯，伊割人啊，伊伊共伊。哈咪捌拄著伊，我捌攬伊了咯。你幾時拄著伊啊？你會嗯哦對對對，食青是對。啊，食青佇海貝。海貝海貝嚇。覺得會是三八咧，三八咧。啊。哈咪哈咪食著白賴咩？無無無食白賴。講拄著你啦。食海鮮，伊講伊伊問我捌拄著你過無？我講拄著伊，我攬我攬著伊了過咯。你攬會過哦？你攬會過哦？你手會凍著，你攬會死。欸，嘛那袂。我我手真正長嘅，成個老狗呢，你毋知啊？伊講當今九九條長衫啊喎，九條長衫啊，毋知攬會著。係咯，當今九條長衫啊咯，背起啊咯。咱咱歡喜啊！係啦，就濟人愛嘛。哦耶！欸，睇下你幾多了？你較瘦無？我就是講我開刀了，我變肥去。你較好肥過一刀啊，無要買攬你了啊！嚇？係咪意思？你較好肥過一刀啊！你個食食濟濟啊，哈，食濟濟變肥啊！我是真正肥啊！九條長衫了，你知哦。你看到，你看到意思是是是七條長衫嗎？你係是伊開刀過一變五條嘛，當今變九條就對。我較喜歡人肥肥的嘛，我無喜歡哦，原來是按呢款的哈，OK OK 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 OK。爸爸夠他諗了。啊，特別你你特別你嘛特別食。欸，等我我欲我食啥？你講點啊？卡未？我講食啥？你講點未肥的？係啦，就是我無暑假呢，就是人成的款的啦，人成的你特特你人啊，伊人較濟暑假物件，伊伊家己無的物件，伊較暑假的咯。人成的款，人的款，人的款。所以我細漢較大漢，按呢瘦這個我無暑假瘦呢。哦，欸，我未，咱講咱做 costume 的 idea，就是微微話我欲裝啥物物件。我就共你講，穿五條長衫，上個係係一個高咪，我是佇水的話，顧見了面具面具一串一串的。攏捌看過哈？當我去 Facebook，你帶我到佇 Facebook 哈。啊，對對對。當我去揣看，有人 maybe 捌看，欸，這個我捌 post 過，毋是啊？到底咧 show 的時候我捌 post 過嘛？啊，你捌 post 過？Facebook 我揣微微我我，你你幾時 post 啊？啊。我未記你你按照無名嚇，OK。頂到一頓內面是我不要拍，該艱苦拍，艱苦揣咯。了啊，哦，我看你講咩目睭紅的啊，啊，那這這個，這隻畫下是山番畫無？ Kevin 是最最山番咯。啊，山番。等我 download 一小影。Option download。OK。咱有邊來 Kevin 個有 Kelvin 本有。其實我計 confusing 啊。哈，這個山番是 Kelvin。特別我那個傳神呢，個有畫的款都知哦。哦，特別個現在個水喎。特別屬於係咯，你現在熟水啊啦。就我可能看，這是頂到，唔知諗乜看過，我 post 過。啊，做下 share screen。Yes, buddy。噠噠噠噠，看。哦哦。啊，你我以前是山番的面的工課。新哥的接車，個你看新哥的接車。啊。這啥物字字房鬼哦？你你厝的字房的鬼。鬼。這字房係有鬼嘛？啊，會水咯嗬！威威娃娃，伊叫伊叫威威娃娃，你看威威娃娃我會我會三車三車派了哦，三車三車派了，這這嘛咩啊？車車咩車咩車咩玩？無得好笑的，你看一寫一寫我想掉面，你知哦？誒，等陣我讀這先，以前講是咩這咩？咩？這麼晚了你還不睡？哦，你啱啱個無困，OK，講落個雲吞講，這是咩？我是王菲。但你咪是威威娃娃咯？對對。啊，穿長衫咩？啊，你看個幾多一種係咪菇？啊，你是邊來？你是 Anal Beads 來是無？冇啦，咪菇來啦。咪菇，咪菇，OK。誒，你使做好之後創衫。誒，誒，你一隻一隻行做無夠來講，你規個 zoo 內面 animal 做個了。哇，美國本來美國福建話是啥物？啊，空笑。我未曉哦，個另外招。個另外招。個另外。你個話個個低調了。空笑，對對對，空笑，空笑。啊啊，拜拜拜拜啊！空笑係是。空空笑。誒，我你看，你係叫雲吞好啊？誒，迄個豬啊，不比的豬。哈。哈咪？啊，無記㗎，咱落海㗎，咱落冰三冰四冰五冰。我拄過雲吞咩？按怎無拄過雲吞，咱個只使去唱卡拉 OK，佢都未記啊。哦，你是食早食久食久了哦。啊，無頂當時毋是叫雲吞，叫咩？叫水餃嚇。我一一一叫叫雲吞，特別換名啦嘛。當今個隻名都雲吞啊嘛。他咧想上個 Anal Beads 呢？無理咯。雲吞麵。嗱，雲吞，當今咪雲吞麵啊，你看。哦。我這波未看到幾個啦，一了。哇！如果燒掉啊？Of course 啦，人互我物件我咪是燒掉的，個了。我按呢講，如果會燒掉咧，如果按呢用吹掉。我擺就佇我。你係佇後邊啊，你毋知啊？個了伊變福建的物件，個了伊係佇後邊呢。哦，是。這是我本來福建的紅光島。我看，我看你會吹，你你我送你物件，你有燒掉哦。一定就燒掉的啦。多謝多謝多謝你，講你隔就特定隔。多謝。哦，我送你是條 CD。我 CD，你迄個迄個唱歌一間哪？迄個迄個達波，迄個講我是個聽伊的，你背記電話予我啊？啊對。有有有。特別我無我 rip 伊，我 rip 伊啊！伊無我無到我到底 CD 樓頂的 CD 房間。原來彼個東西，敢若燒安尼款物件。啊，個了個了，我變咧福建物件，個了有紀念的物件，我都放落整。啊，你你面具，你彼個講 last time 嘛是咱彼個家己的面，彼個個了無無錢啊啦。啥物物件家己？家己啊！家己啥物啊？ cupcake 啊，佢哋咁配味，你 birthday 嗰時哦，啊。吸哦，你你嗱，哦哦，係你係你無咯，係你我係爸有燒掉，我係爸係爸伊係你 shellac 啊，spray spray 啊，preserve 起來。阿 John 啊，你會切雞俾拍個粒了咯。係咩叫拍個粒？你會切切切雞。切嘅嘅啊，無無意思呢，意思意思切啊切啊意思。哎呀，看成個無無跌，人哋看成個被拍個粒。正正意思較嘅好這邊。哈，哈，你個無白，你個無白，你看。有有。 Hello，記得哦。你穿了啥物沙龍遐？情冇啊，一情冇啊。哈，了一塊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 無白。唔係啦，都係直頭做做做到嘅了去啊。白啦，好白好。一塊無白，一塊較瓦魯較起。較落哈，就字正。啊，特別字去較落。哎呦！我這度假度假真久啊。OK，咱將 Halloween 講講喂，人講到去。OK，咱 OK 小大啊。啊，咱無插咱咪話題，個咱是本是予人一個 excuse，予人一個啊理由，予人一個啊機會來拍殼呢嘛，所以無插咱咪話題，我係本是話講嘅，我講咪無無 Halloween 講講過一淡薄進去。OK，當然咱使小大啦，啊，下禮拜咱來再見個，這禮拜咱特別嘉賓呢，就是啊老焦，真正久無對來啊，誒誒 CCB。超級拜，為你為你話我高調長衫，伊那久啊，伊會伊會帶倒拿來拿長啊。頭頭是為我我啦，當佢個 CCB 高調長衫嘅，哈，CCB 對 CCB 超級拜高調長衫嘅為我話。了了個了個有啊，加工啦，感謝加工，拜拜，拜拜，感謝英國長。拜拜。感謝阿韓。拜拜，我困了。三巴咪講啊？啊？三巴咪講啊？係咪三巴？三巴咯，next topic。啊，我看先啊。啊，OK OK，了個有啊蘑菇啊不，啊香菇咯。了個有大粒頭 Sky 嗰邊，那個怎麼走去了的大蘑菇？OK，感謝，下禮拜再見，拜拜。Happy Halloween! Happy Halloween!